ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก่ายเกล้าเกศา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋น ด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นเมือง มาปะมาปบกั๋นทุกวันพฤหัสบดี เวลา 15 นาฬิกา เถิง 16 นาฬิกา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน วันนี้ก็เป๋นวันพฤหัสบดีตี้ 23 เดือนธันวาคม พุทธศักราช 2564 ก็ได้มาปะมาปบกั๋นแถมวันนึ่ง ในรายก๋านเตสน์น้ำเตสน์ธรรม ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ก็แหมบ่กี่วัน ศรัทธาญาติโยม แถม 7-8 วัน ก็จะได้เปลี่ยนปี๋พุทธศักราชใหม่จาก 2564 ก็จะย้ายไป ย้ายไปเป๋นปี๋ 2565 อายุเฮาก็จะแก่ไปแถมปี๋นึ่ง แต่ก็เป๋นก๋านสมมุติเนาะ ว่าวันนั้นเป๋นวันขึ้นปี๋ใหม่ วันนั้นเป๋นวันเปลี่ยน พ.ศ. ตี้จริงวันกับคืนมันก็มีมืดมีค่ำเหมือนกั๋นนะ ศรัทธาญาติโยม แต่สิ่งตี้มันเปลี่ยนไปก็คืออายุ อายุสังขารก็แก่ไป เฒ่าไป โรยแรงไป เป๋นปี๋ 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 เป๋นวันไป ดับเคลื่อนไป ถ้าเฮามาระนึกเถิงก็ โอ้ ก็แง้มฝาโลงไปติ๊กๆ นาเนาะ ศรัทธาญาติโยม แง้มฝาโลงไปตึงวันตึงวัน บางพ่องนี่ฉลองปี๋ใหม่ ฉลองวันเกิด เฮ้อ ก็ฉลองได้ แต่ว่าฉลองว่าเฮาเฒ่าไปแถมปี๋นะ ศรัทธาญาติโยม ฉลองว่าเฮาใก้แง้มฝาโลงไปตึงวันตึงวัน เฮาก็บ่ฮู้ได้ว่าเฮาจะมีลมหายใจ๋ไปแถมวันใด ไปแถมกี่มื้อกี่วัน เพราะฉะนั้นก็เอาปัจจุบันว่าเนาะ เอาปัจจุบันว่า เอาศีลธรรมกรรมฐานเป๋นตี้จั้งตี้เปิ้ง จะไปประมาทในชีวิต ในวันนี้ศรัทธาญาติโยมต้านตังหลาย เฮาต้านตังหลายก็มีบุญตึงสองเบื้องเฟืองฝ่าย อาตมาภาพก็มีบุญตี้ยังได้มาเตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ศรัทธาต้านตังหลายก็มีบุญตี้ได้ตื่นมาก็ยังได้ฟังครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ได้อู้ธรรมะ มีบุญตี้ยังได้ประกอบคุณงามความดี มีบุญตี้ยังมีโอกาสได้หันตะวันอยู่ ศรัทธาญาติโยม เฮาก็บ่ฮู้ว่าวันพรุ่งนี้เฮาจะมีโอกาสก่อ เฮาจะมีโอกาสได้มามืนต๋าผ่อตะวัน เฮาจะมีโอกาสได้มากระตำบำเพ็งบุญบารมีก่อ สร้างบุญสร้างบารมีอยู่ก่อ เฮาก็บ่ฮู้ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ ประเมินไปเป๋นวันเป๋นวัน กระตำคุณงามความดีไป ไหว้พระสวดมนต์เจริญภาวนาไป บ่ได้ไปตางใด ก็อยู่บ้านอยู่จอง เปิดเครื่องวิทยุสดับฮับฟังไป ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะได้น้อมนำเอาพระสัทธรรมเตสนา ต่อจากวันผัดตี้แล้ว พระธรรมเตสนาจาดกแบบปื๊นบ้านล้านนา พระมหาชนก ก๋านสร้างวิริยะปารมี วันนี้ก็จะเตสน์ผูกถ้วนสองเน่อ ศรัทธาญาติโยม วันนี้ก็จะเตสน์ผูกถ้วนสอง เปื้อบ่หื้อได้เสียเวล่ำเวลาในก๋านสดับฮับฟังพระสัทธรรมเตสนา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยมกู้ต้าน ได้ตั้งอกตั้งใจ๋ แป๋งใจ๋หื้อใส แป๋งใจ๋หื้อสงบ เป๋นดั่งภาชนะอันงามรองฮับเอาพระสัทธรรมเตสนา พระมหาชนก วันนี้ผูกถ้วนสอง จะเตสน์ธรรมแบบปื๊นบ้านล้านนาหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟัง เจิญจวนต้านตังหลายได้ฮับฟังพร้อมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาปาระมี จานะกัง อาระภะ อิมัง ธัมมะเตสะนัง สันทากันเตสินติ เตสะตะโว ดูราสัปปุริสะตังหลาย อันนั่งยายพร้อมหน้ายอมือ ถ้าดาฟังจุ่งดาจ๋ำจื้อไว้ แล้วก้อนไก่เอาสานำไปสอน หลานและลูกเต้า ขอหนุ่มเฒ่าญิงจาย ผู้ขงขวายใค่พรากหนีป๊นจากสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้วมโนนาย จุ่งฟังไปแต่เก๊าตราบตอนเต้าเถิงปาย บัดนี้แด่เต๊อะ ตันตาในกาละนั้นไส้ ต๋นเต้าไท้พญา คือว่าเจ้าอารินทาผู้เป๋นปี้ ได้ฟังตี้ราชสันต๋นผู้บานยศอาจ ก็โอกาสขิญญา บอกเสนามวลหมู่ ได้พร่ำฮู้ยาวไปว่า โขงเวียงใจ๋กว้างใหญ่ มีเสิกแวดไว้จุปาย แล้วหื้อเสนานายผู้แควนลุกรีบแล่นเร็วไว ตี๋ก๋องใจ๋เป่าฮ้องไป ตั๋วห้องราจันตานี โยธามีมวลหมู่เข้ามาสู่สนาม โยธารามใหญ่น้อย กั๋นเข้าฮู้ถ้อยสัญญา ก็รีบมาบอดยา พร้อมโยธาบัดเดี่ยว จ๊างม้าเตียวสันเลิศ ฟ้าปอมืดบดบัง บอกหันสังแจ้งตี้ พ่องบุญบีเข้าใก้ กำดาบไว้สองมือหลัง พ่องถือหอกดาบอยู่ปายนอก เป๋นสายโยธาหลาย อันโกดต่างหลายโหดสามาน เต๋มอยู่ลานใหญ่กว้าง จุ๋มหมู่จ๊างเสิกกล้า อยู่ปายหน้าใหญ่หยาดมา เสิกอาจเป๋นหมู่พร้อมหน้าอยู่หลายลำ เต๋มสนามยาตี้บ่มีตี้ตั้งเตียว ตุงแดงเขียวยอซอง โยธาฮ้องโห่สาว สนั่นดาวสามลา กั๋นกาละมา ลอดไขว่เต้ายศใหญ่อริธา ก็ใค่จะโอกาสกับนางนาเตวีว่า ดูราบุญมีเหย น้อยนาถ บัดนี้เสิกมาปาดเวียงใจ๋ ปี้จักไปผาบสู้กับมวลหมู่ภัยเล ผิดแลมีสันใด แม่นปี้ไปไปนา ล้นถูกฆ่าเมือมอน สายสมรหนอเนา ก็มีลูกเต้าปาปาน ข้าพระมารต้องใหญ่ เขาเตี้ยงไล่นางเน เจ้าบุญมีอย่าจาก เกิดรีบบ่ายหน้า หนีไปสู่เวียงใจ๋จ๋ำปา แม่นบุญหนาของปี้ บ่เถิงตี้จักต๋าย จักผันผายบ่จ๊า มาข้าหนอละเดิมอ่อน เต้าผู้ตอนตี้ราช ใค่ถ้อยวาดขีดยา คือนางบุญหนาได้ฮู้ ส่วนนางกิ่นกู้เตวี ฟังสามีกล่าวถ้อย ยินต๋ามก้อยหมองใจ๋ ดั่งมีไฟสุมอก น้ำต๋าตกบ่เหือด ตกไหม้เดือด โศกาเลล้ำจากฮ้องไห้ ว่ากำกำ แต่ไท้สังจะคืนตอบมาตอบสาย ปี้ใค่จากฮ้อง พรากจากฮ้องไก๋กา ขอเตวดาจ้วยกำ ได้ล่วงล้ำตังผ่านกับเสิกหานแม่นแล้ว ขอปี้แก้วจอมขวัญรีบเร็วปันป้องตา มาแล้วก็ขอ จอมขวัญรีบเร็วปันป้องเต้า มาข้าน้องเนาเดิมตี้ได้สวัสดี บ่ขาดในของราชเตียวกาย นางจักใค่กล่าวถ้อยมีบ่น้อยสังจา และนากั๋นรีปนมวลหมู่ พร้อมนาอยู่บนละมวล กาละกวนมารอดต๋น เต้ายอดผู้บานขี่จ๊างสันตั๋วกา ออกก่อนหน้าโยธา นำเสนามวลหมู่ออกไปสู่สนาม รีปนลามจันจืด ฝุ่นฝูงมืดบังบน จุ่มรีปนโห่ฮ้อง สนั่นก้องแดนดิน พลเตียวตี๋นพามผาบ ถือหอกดาบปืนไฟ จุ่มจั้งใจ๋ของแสนมา เต้นแล่นเป๋นสาย โลดเกวียนยายเป๋นตากั๋น มารอดหน้าประตู เต้าอาเลนบุญจูก็เอิ้นบอกเสนามวลหมู่เข้าผาบสู้บัดเดี่ยว ว่าสู้จุ่งเร็วอย่าจะเข้าต่อต้าเร็วไว เสนาในเขาขาดได้ยินเต้าราชไขปันเข้าปะกั๋นตังหมู่เข้าผาบสู้แตงฟันเสียงเนืองนันสั่นเซาสนั่นเดาดินดานโยธาหารพระผาบเติม หอกดาบเป๋นสายธนูหลายยกญาติหมู่สินาฏยิงไปหมู่ปืนไฟบอกใหญ่เผายัดใส่ดายิงจักธนูสิ่งอาจกาดยิงก่อนหน้าบัดเดี่ยว ไฟแดงเขียวมามาบดังพระผาบเป๋นสายโยธาลายส่องหมู่เข้าผาบสู้ฟันกั๋นต่างฝ่ายฟันบ่ขาดหอกดาบฟาดฟันแตงเลือดไหลแดงเลียนลาดพ่องแขนขาดปุดหาย พ่องก็ต๋ายมวยมางสองปางข้างหิมตางพ้อยโอนข้างของหายดังลอดควายแดนไก่ส่วนเจ้าขอดใจ๋อาริธากั๋นขี่จ๊างมาลอดสูดยังตี้อยู่น้องนาว คือว่าเจ้าโพธาก็ใค่กิริยาตอบต้าว่า มึงสังอวดกล้าตื่นดี น้ำโยธามีมาจ้างมาผ่าม้างต๋นกู กูเอ็นดูจึงบอกคือมึง รีบออกหนีไปแม่นบ่ไหวเนิ่นจ๊า กูจักฆ่าเป๋นผี ส่วนสายสาเลน้องเนาบุญบ่เศร้า โพธาก็ใค่กิริยาโอกาสว่าปี้นั้น ข้าวขาดปิดธรรมเต้าฟังกำสอน ส่อใจ๋ด่วนหม้อนำหนา ยับข้ามาขังคอกบ่ได้ออก นั้นวันเป๋นตุ๊กข์พันหลายหลาก ได้ลำบากเคืองเข็ญ บุญหลังข้ามีเตื่อมกำ จึงล่วงล้ำตังผ่าน เจ้าเต้าผู้บานอารินทา ฟังกำจ๋าน้องไทย ยินโขดไม้ปันไฟ จ๋ากำไปบ่จ๊า ว่าเมืองนั้นหยาบกล้าปาลา ปองจักมาค่ำคาคือกู ความแน่เป๋นผีมึงบ่ดีลำมอก จักถูกหอกตั้งหลัง มึงอย่าหวังสืบสร้างอยู่เมืองกว้างยาวนาน เต้าผู้บานบ่จ๊าใส่จั้งกล้าต่อจนเข้าผสนสาบสาบสู บ่ห่อนโกถอยหนี เจ้าปุนเดนั้นโสดกำ ตั๋วโหดมาปานได้ตกสารตั๋วกา พ่องลงสู่นาปัทวี ต๋ายเป๋นผีก้อยกาด ส่วนเจ้าน้อยนาฏโปธากั๋น เจ้าอาริธาผู้เป๋นปี้ ต๋ายอยู่ตี้สนาม ก็ปาโยธารามมวลหมู่ เข้าไปสู่เวียงไจเสนานัย และอามาตย์ปัจจาราช ญิงจายมีหลวงหลายหนุ่มเฒ่า ก็อภิเษกเจ้าโปธาเป๋นพญา นั่งจ๊างอยู่เสพสร้างปุรี ก็มีครรภ์แลนาตตา ในกาละนั้นเล่า อามาตย์เก่าและเสนาแห่งเจ้าอาริธาธิราชหันเจ้าตนจิตขาดเป๋นผีก็ปากั๋นหนี มาสู่ในตี้อยู่เวียงไจ รีบจะไขบอกเล่า คือนางหน่อเนาเตวี นางบุญมีน้อยนาฏ ฮู้ว่าเต้าราชผัวควันได้ดับขันธ์ก้อยกาด น้ำต๋าหยาดล้ำไหล นางรีบไวบ่จ๊า เอาเสื้อผ้ามวลมีตังแก้วมณีเจ็ดสิ่ง มีก๋านยิ่งควรอาม จื้อมณีจามจ้อยโจทย์ กาบ่โขดมนเมือง วิทูลเหลืองน้ำเพิง มีก้าเกิ่งเวียงไจ ป่ำผาใสสองฟาก หากมีก้าเสมอกั๋น เน้นน้ำตันลูกใหญ่ วันจิราเปกใจ๊สามาน ดูเจียงคานว่าวาด แก้วก็อาจเอาใจ๋ แก้วผนึกใสว่าวอง แสงส่องตองต่อนต๋านาง หากนำมาบ่จ๊าแล้ว ตะลงภาษีมองเอาเข้าของบ่หลาย เงินบาทต๋ายคำคา ใส่ถุงผ้าใยบาทจากปราสาทหอใจ๋ รีบเร็วไวจัดจ๋ายเถิง ศาลาใหญ่คิมประตู๋ นางบุญจูนยอดซอยก็ถามคนใหญ่น้อยญิงจาย อันหยาดใยหนุ่มเฒ่าว่า ดูราต้านเจ้าตังหลาย ลอกเกวียนหมายไปสู่ยังตี้อยู่ได้จา ขอใค่จ๋าบอกกล่าวคือได้ ฮู้ข่าวแนวแนวแด่เต๊อะ ตันตาสังกัสสะ ปะทุกัมพะลา ศิลานัง ในกาละนั้นไส้ ตี้นางเตปะไทยอินตาปะกั๋นติมาแต่ก่อนเตียน ย่อมอ่อนสุขุมาล ก็บันดาลก้อนไม้นั่งบ่ได้เดนเล ต้าวบุญมีอยู่ฟ้าก็บ่ายหน้าเล็งดูโขงจมปูโลกใต้ ก็หันนางนาฏไทยเตวี ตุ๊กข์เครื่องเขหลายหลาก ย้อนวิบากประมาณ นางนี้นาบุญกว้างบ่กางล้างตังศีล เป๋นอาจิณกึ๊ดรอดบ่ละตอดตังตาน ซ้ำประมาณหนอดนาว คือพระปุทธเจ้ายอดสัพพัญญู อันจักมาจูโลกใต้ กั๋นเขาบ่จ้วยไว้นำหน้า กำนินตาหลายแลจักมีแก่ต๋นเขา ควรจักบรรเตาอย่าจ้า ต้าวอยู่ฟ้าอินตาก็เสด็จมาไวว่องลงสู่ห้องเมืองคน แล้วแถลงต๋นบ่จะเป๋นคนโลกลา แก่เฒ่าขี้ล้อเกวียนเก่า มักหาตี้นั่งบุญนาน้อยนาฏ ต้าวก็โอกาสกำเดว่า ดูรานางบุญมีเหยหนอเนา จักไต่เต้าไปไหน นางก็ไขบอกเล่าตั้งแต่เก๊าสุดป๋าย ต้าวบุญผายติราชก็โอกาสไขปาน ว่านางหอจานแว่นฟ้ามาขี่เกวียนข้าเร็วไว ข้าก็จักไปรอดสู่ยังตี้อยู่จ๋ำปา ส่วนนางบุญนาน้อยหน่อ หันเกวียนล้อดูเก่า จึงตันเล่าจะขาย ว่าข้าบ่อาจจักไปนั่งเกวียน หากกั๋วเวียนปั่นบา ย้อนตั๋วข้าประมาณ กั๋วจักได้ผ่านเมื่อซอย ต้าวยอดซอยอินตาก็เรียกนางมา จะใจ๊ว่าเกวียนข้าไท้มันอ่อนมาแต่ก่อนเด็นเล ดังสำลีไฟไหม้อันยิ่งได้ปันหน อย่ากังวลหลายหลาก อย่ากึ๊ดคลาดเคืองใจ๋ ก๋านต้าวจะไขเมียนขาด นางน้อยนาฏเตวีก็ขึ้นขี่รถดี บ่จะต้าวอยู่ฟ้าอินตาก็ปานางบุญนาหนอเนา จากเมืองเก่ามิถิลา ไปต๋ามมรรคาจะใจ๊ ผ่านบ้านน้อยใหญ่นิคม ข้ามผ่านป่าหนามห้อมห้วย ข้ามหลิ่งจ้วยผาจัน เข้าดงตันป่ากว้าง หันแรดจ๊างเสือปังปาย เสือโคร่งหลายหลิ่งเม็น วิดวิ่งเต้นสันสน แหงนผ่อบนป๋ายไม้ วอกก๋างไล่เลยก๋าน พ่องกำวันก็กอดห้อยต๋ามยอดป๋ายเฟย นกป่อเกยเป๋นหมู่นก และอยู่เป๋นจุม จี่แจ๊บหลุมลมหน่วยไม้ ลำลองไขว้ดงเล ดอกไม้มีหลายแหล่ ออกดอกแผ่หลายสี เหลืองแดงมีค่อยย้อย เป๋นตี้จื้นจ้อยเอาใจ๋ ต้าวสินใสเมืองบน ตาแหล่งต๋นแก่เฒ่า ปานางหนอเนาเตวี ลัดดงดีป่าไม้ นับอ่านได้ปอวัน ก็ผ่ายผ่านไปรอดเวียงแก้วยอดจ๋ำปา ต้าวปันตาอินตาก็ไขกิริยาโอกาส หื้อนางนาฏลงสู่จอดยังอยู่สันลา ขุนอินตาต๋นผ่านแผ้ว ก็ปะลบแก้วไหว้นา แล้วจักกว่าหายไป ก็มีคันแลนา ตัสมิง คะเน เอโก ติสสะ ปะโมกขา จัมปาวาสิติ ในขณะนั้นยังมีพราหมณา จื้อติสสะ ปะโมกขา อาจ๋ารย์ผู้จำนาญจบเปทอยู่ในเขตปุรี ลูกศิษย์มีบ่น้อย นับได้ 500 เป๋นประมาณ จากสันฐานตี้อยู่ จักไปสู่ต้าน้ำ เปื้อจำระพร่ำกายา กั๋นว่ามันรอดศาลากว้างใหญ่ ก็เล็งหันใส่เตวี โดยปารมีสัพพัญญูเจ้า ในต๊องนางหนอเนา บุญผานพราหมณ์เล็งหันก็ขุณา จิ่งเข้าไปหาบ่จ๊า ถามนางนรเตวี ผู้มีสรีวิลาสว่า ดูรานางน้อยนาฏบัวไข่ อยู่ตี้ไหนต่างดาว เป๋นลูกเต้าพญาหลานเสนา หรืออามาตย์อยู่ประเทศสราชแดนใด จักไปไหนจักเน ขอได้กล่าวจิตตามมีนางเตวียอดซอย ก็กล่าวถ้อยไขจาลำดับเก๊ามาสูนป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด กั๋นนางจักไขเมียนข้าพราหมณ์ปโมกขจาติอาจ๋ารย์ ก็ไขขานบอกเล่าว่า ขอนางหนอเนาจงอยู่ในแก้วกู่จ๋ำปา ขอฮับนางมาเป๋นน้อง ดั่งเกิดฮ่วมต๊องเดียวกั๋น แล้วไขปันตันต่อเซิ่งนางน้อยหนอเตวี ว่าดูรา นางบุญมีเหยน้องไทย เจ้าจุ่งแสงฮ้องไห้โศกา ดั่งว่าเฮานี้นาน้องปี้ปัดพรากจากกั๋นตี้ เถิงนานได้มาปันจวบกั๋น หื้อเขาขานหนุ่มเฒ่าว่าลูกศิษย์เก๊ามวลหมู่ บอกหื้อใผฮู้ความในกั๋น พราหมณ์จักไขเมียนแล้ว นางหนอแก้วบุญนาก็แสงสีต๋าฮ้องไห้ ส่วนพราหมณ์น้อยใหญ่หลายหลา มันเป๋นลูกศิษย์พราหมณ์มวลหมู่ ตี้ยังอยู่เล็งหันเขาปากั๋นบ่จ๊า ไปล้อมแน่และหลัง และถามยังพราหมณ์เจ้าและนางหนอเนาเตวี ก็ฮู้ดีแจ้งเตว่าผู้เป๋นปี้กับน้องเกิดฮ่วมต๊องกั๋นมาได้ไกลกา ปัดพรากหรือได้จากกั๋นไปอยู่เสียไก๋ต่างแดน คงดาวเขตปันลาบัดนี้นาลอดแล้ว ยังเวียงแก้วปุรีเขายินดีบ่น้อย น้ำต๋าย้อยจ่อมกั๋นแล้ว พราหมณ์ก็เลียวปันบ่จ๊า ปานางหนอลาปอกเต้ายังตี้เก่าเขินต๋น รีบเล่นลนบอกเล่าหื้อนางหนอเนาพราหมณ์บัดนี้ ผู้มีสรีวิลาสเมียปโมกขอาจอาจ๋ารย์ ฮู้อาก๋านต๋ามลายแลนา ตันโตปันทายาลำดับนั้นไป ไปนานางหนอลาบุญมีตั้งได้หนีจากห้อง แดนเขตต้องมีติลาอยู่จ๋ำปาเมืองกว้าง บ่อาจอั้งเคืองเขต ย้อนนางพราหมณีหนอเนาเมียปโมกขเจ้าอาจ๋ารย์ ฟู่จาวานตันต่อบอกหื้อนางน้อยหนอเคืองเขก๋านนานา มีน้อยใหญ่นางบ่ได้กระตำ บ่เมินนำหลายหลาก นับแต่หากเดือนป๋าย นางบุญผายยอดซอย ก็ผะสูติลูกน้อยเป๋นจาย ฮูปคิงผายองอาจ เหตุเป๋นเจื้อจาติสัพพัญญูตน อันเป๋นคู่ผันแผ้วกั๋นเกิดแล้วนำหน้า เจ้าปโมกขอาจ๋ารย์ ก็ใส่จื้อกุมารหนอเนา ต๋ามเจื้อโคตรเหง้าไอยากา คือต๋นเป๋นพระปิต๋าป้อไทย จึงใส่จื้อไว้ว่ามหาจานก จันกกุมาร อยู่สำราญจ๊าดใจ๋ บ่เมื่อยไข้หนาวใน บ่มีภัยมาปาด บ่มีพยาธิมาแฝง ก๋ายาแข็งบ่ลอย คืนใหญ่ได้แล้วปาน ก็กำวันวิ่งเต้นกั๋นไปเล่นพันพายกับเด็กตังหลาย มวลหมู่เขาก็อุ้มอู้ว่าหาย ว่าอายลูกแม่ไม้บ่มีป้อเจ้าน้อยหน่อ ยอดซอยก็กระตำคือเด็กน้อยหลายลำ ได้ของใค่ต๋ามเนื่องนั้น เขาก็ปากั๋นบ่จ๊า ไปบอกปู่ป้าเอาอาว่าอายนั้นหนา มันหายลูกแม่ไม้ผัวบ่มีสัง อวดดีลำตี้มาเยียะตี๋ตุกขาต๋ามกิ้วหน้าและหัวปุ่มและโนใจ้น้อย ต่างให้ข้าก้อยจอมกั๋นเจ้าจอมทันหน่อไทย คันเจ้าหมู่ของใค่บ่จ๊าก็ไหว้หน้ารีบหนี มักหาบุญมีแม่เจ้า นางหน่อเนาบุญหนาก็อุ้มปุนต๋าลูกน้อย มาเจิญจอยเจยจมปั๋นกิ๋นนมลูกไทย พระตี้ไหว้ปุนทาก็ถามมารดาน้อยนาฏว่า เต้าราชปิณฑาของลูกอยู่ไหนจา แม่เจ้าขอบอกเล่า ต๋ามมีนางเตวียอดซอยกั๋นลูกน้อยจะถาม แสงไขกำงามกล่าวเจว่า ป้อเจ้านี้ก็อยู่ในแก้วกู่เกหา คือต้านเจ้าปาโมกขอาจ๋ารย์ตี้นั้น จะนกกุมารกิ๋นกู ข้านิ่งอยู่ในใจ๋ว่าเป๋นสันใดนั้นเล่า คนหนุ่มเฒ่าญิงจายเด็กตังหลายน้อยใหญ่ ว่าเฮาบ่ใจ้มีป้อ เขาจะต่อเฮามาว่าแม่เฮาลาเป๋นไม้ อยู่จะไขว่สันดีหน่อมุนีบ่จ๊า ก็ถามนางหน่อลามารดาว่า เจ้าปิตาตี้ไหว้ของลูกไท้มีไหน แม่นขัดใจ๋ลูกเต้า บ่บอกเล่าต๋ามลายลูกจักหมายโอกาส คบนมแม่ขาดบัดเดี่ยว เจ้าต๋าเขียวน้อยอ่อน ถามนางยอดซอยมารดาว่า ป้ออยู่ไหนจา จุ่งกล่าวคือคู่เขาต๋ามมี ก็มีครรภ์แลนา เนติตังขิยา สังวรรณนาวิเศษจากของเขตมหาชนกผูกตวนสอง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย บัดนี้ก๋านได้เตสน์เตสนาธรรมพระมหาชนก ก๋านได้สร้างวิริยะปารมี คือก๋านได้สร้างความเปียรผูกถ้วนสอง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลาก็ยังมีเวลาเหลืออยู่มอกปอหื้อปอควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้สดับฮับฟัง อันว่าธรรมพระมหาชนกนี้ศรัทธาญาติโยม ก็อย่างตี้ได้อู้ได้จ๋ากับศรัทธาต้านตังหลายไว้เมื่อวันพัดตี้แล้วว่า พระมหาชนกนี้เป๋นจาตินึ่งของพระโพธิสัตว์ ได้มาสร้างปารมีเปื้อตี้จะได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้า ในธรรมผูกถ้วนสองนี้นี่ เปิ้นก็ได้กล่าวไปเถิงยังเจ้าอริฏฐาผู้เป๋นปี้ ก็ได้ฟังราชสารแล้วนี่ ก็บอกหื้อเสนาอามาตย์ตังหลาย ว่าบ่าเดี่ยวเดี๋ยวนี้นี่ มีเสิกมาแวดบ้านแวดเมืองของเฮา หื้อเสนาอามาตย์ตังหลายนี่ ไปตี๋ก้องฮ้องเป่า หื้อคนในราชธานีนี้ได้เตรียมตั๋ว เปื้อตี้จะเข้าสู่สนามรบ หลังจากตี้ได้เอิ้นเป่าแล้วนี่ หมู่โยธาอามาตย์ตังหลายก็ปากั๋นถือหอกถือดาบ พ่องก็ถือหน้าไม้ พ่องก็ถือธนู ได้ปากั๋นไปว่าหลาย หลายนี่นับอันได้โกฏินึ่งเนาะ สิบ ร้อย ปัน หมื่น แสน ล้าน โกฏินี่ โกฏินี่ก็จะ 10 ล้านบ่กาเนาะ เต๋มลานกว้างใน ศรัทธาญาติโยมต้านตังหลาย แล้วเจ้าอริฏฐานี่ก็เป่าประกาศว่า สูต้านตังหลาย บ่าเดี่ยวนี้นี่ บ่ว่าจะเป๋นข้าศึกศัตรูอะหยังเข้ามาก็จ้วยกั๋น ฮบจ้วยกั๋น กันว่าสู้ฮบเฮาชนะนี่ เฮาก็จะได้มีบ้านมีเมืองอยู่ กันว่าเฮาก๊านนี่ โอ้ บ้านเมืองของเฮานี่ก็จะบ่มีอยู่นะ หื้อต้านตังหลายเนี่ยได้จ้วยกั๋นเน่อ จ้วยกั๋นสู้ฮบปรบมือ เขาตังหลายก็โห่ฮ้อง ศรัทธาญาติโยม แล้วก็เจ้าอริฏฐาก็เข้าไปเนาะ ออกจากบ้านจากเมืองเข้าไปสู้ฮบเนาะ สู้ฮบปรบมือเป๋นตี้เรียบร้อยแล้วนี่ ก็จ้วยกั๋นสู้เนาะ จ้วยกั๋นบอก สีนาฏปัดปืนก็ยิงใส่กั๋นเนาะ เฮายังได้หันหนังอะเนาะ หนังอันสงครามกา อันตี้เป๋นไทยอะ ศรัทธาญาติโยมสู้ฮบกั๋น ยิงปืนใส่กั๋น ปืนใหญ่ปืนน้อย บางพ่องก็ถือหอกถือดาบสู้ฮบกั๋น ฟันกั๋นติ๊งๆ ต้องๆ เนาะ ไฟแดงไฟเขียวมามับเม็บเม็บอะ เขาตังหลายได้ยินได้ฟังดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย เมื่อได้สู้ฮบกั๋นแล้วนี่ ต้าวอริฏฐาก็ขี่จ๊างไปตี้อยู่ของเจ้าโปธา แล้วก็เอิ้นว่า โอ้ สูนี่ยังมาอวดตื๋อดี นำโยธามีม้ามีจ๊างนี่มาผ่าม้าง มาผ่าม้างบ้านเมืองของกูนี่ โอ้ จะเยียะจาใด มา สู้ก็สู้ก่ะ นี่ลง มาไปตาน้อง โปธาก็ไขขีญาว่า ปี้นั้นน่ะ ผิดจากก๋องธรรม เต้าฟังกำสนกำส่อ ใจ๋หม้อด่วนสรุปล้ำไป ยับข้ามาขังคอก บ่ได้ออกหลายวัน มา ในเมื่อมาสู้ฮบปรบมือกั๋น ก็มาสู้กั๋นหื้อเถิงดำเถิงแดง นี่ลง เขาตังหลายก็ใส่จ๊างอะ ศรัทธาญาติโยม ก็ใส่จ๊างเข้าไป เมื่อใส่จ๊างเข้าไปนี่ ได้สู้ฮบปรบมือกั๋น เจ้าโปธานี่ เจ้าโปธาก็ฟันเนาะ ฟันเอาเจ้าอริฏฐานี่ ต๋ายในสนามฮบอะ ศรัทธาญาติโยม เรียบร้อยแล้วนี่ เมื่อสู้ฮบปรบมือกั๋นไป เจ้าอริฏฐาผู้เป๋นปี้ต๋ายไปแล้วก็ หมู่กุ่มของเจ้าอริฏฐาก็แตกสะแตกสายกั๋นไป เสนาอามาตย์ตังหลาย ประชาราษฎร์บ้านเมืองคนตังหลายหลวงหลายก็อภิเษกยอยกหื้อเจ้าโปธาเนี่ยเป๋นพญา ได้นั่งบ้านแตนเมืองสืบต่อไป อามาตย์เก๊าและเสนาแห่งเจ้าอริฏฐาหันว่า เจ้าตั๋วเก่านั้นต๋ายก็ปากั๋นหนีเนาะ หนีจากบ้านจากเมืองไป ก็ไปอู้หื้อนางเตวีนางบุญมีได้ฮู้ว่า โอ้ บ่าเดี่ยวนี้แม่เจ้า เจ้าอริฏฐาผู้เป๋นสวามีได้ต๋ายในก๋างสนามฮบแล้วเน่อ แม่เจ้าใค่ใจ๋หนี นางเตวีได้ยินได้ฟังก็ไห้อะ ศรัทธาญาติโยมไห้ตวยเก็บครัวตวยเนาะ บ่ว่าจะเป๋นแก้วมณีตังเจ็ดสิ่งนี่ ในธรรมนี่เปิ้นได้ลำดับลำดาม่วนในศรัทธาญาติโยม แก้วมีก้ายิ่งควรอาม คือแก้วมณีจำจอยโจทย์ก้าบอกโหดคนเมือง วิทูลเหลืองน้ำเผิ้งมีก้าเกิ่งเวียงใจ๋ ประภาใสส่องฟ้า หากมีก้าเสมอกั๋น นิลน้ำตันลูกใหญ่ วชิรเป๊กใจ๊สามาน ดูเจียงคานว่าวาดแก้วก็อาจเอาใจ๋ แก้วผนึกใสว่าว่องแสงส่องต้องต่อตำนี่ โอ้ ศรัทธาญาติโยม เปิ้นได้พรรณนาเนาะ พรรณนาแก้วตังหลายนี่ม่วนนี่ ม่วน เรียบร้อยแล้วก็ได้ปกเงินปกคำไป ย้ายออกจากปราสาทไป เข้าไปในเนาะ เข้าไปในป่าปะ ได้อันนั่งล้อเกวียนไป เข้าไปในป่าในดงปู๊น หลังจากนั้นนี่ศรัทธาญาติโยม หินปทุกัมพละศิลาอาสน์ของพญาอินตาเนี่ย กู้เตื้อมาก็แข็ง กู้มาก็อ่อน บ่าเดี่ยวนี้มาแข็งกระด้างนะ เอ๊ะ จะเป๋นแต่อันใด ก็เลยได้นำเอาต๋าติ๊บอะ ส่องผ่อบ้านผ่อเมือง ก็ไปหันใส่นางนาฏเตวี ซึ่งในต๊องหั้นนี่มีมหาโพธิสัตว์เจ้าได้มาปฏิสนธิอยู่ในต๊อง ก็เลยได้เนรมิตไป เป๋นด้านเนรมิตเกวียนเนาะ ซึ่งเกวียนนี้ก็มาอู้นางว่า เจิญแม่นางขึ้นมาบนเกวียนนี้เต๊อะ เกวียนข้านี่นุ่มเหมือนดั่งฝ้ายสำลีนี่ อันยิงตี๋ได้ปันเตื้อก่อน ปะโถ นุ่มเหลือโตโต้กั๋นนะเนาะ นุ่มเหลือโตโต้ หื้อเจิญนางได้ประทับเต๊อะ นางเตวีก็ขึ้นอยู่ในรถเกวียนของพญาอินตา ก็ปานางจากเมืองมิถิลาไปต๋ามบ้านจ้องบ้านน้อยบ้านใหญ่ ผ่านป่าผ่านดงไปอะ ศรัทธาญาติโยมต้านตังหลาย ผ่านป่าผ่านดงไป ก็ไปจอดอยู่ตี้ในศาลาเนาะ ขณะนั้นนี่ก็มีพราหมณ์คนนึ่งจื้อว่าติสสะปาโมกข์ ซึ่งเป๋นอาจ๋ารย์ผู้ชำนาญจบไตรเปทในเมืองหั้นน่ะ ในเมืองตี้หั้นก็ไปสู่ต้าน้ำ ก็ไปสัตตาหารนางเตวี ก็ด้วยว่าปารมีตี้ได้สร้างเปาะกั๋นมา ก็หัน โอ้ พราหมณ์คนนั้นน่ะ ติสสะปาโมกขะนี่ก็กึ๊ดว่า โอ้ นางนี่เป๋นแม่ญิง มีความเอ็นดูนี่ ก็เลยไปถามว่านางนี่ลุกตี้ไหนมา เป๋นลูกเต้าเจ้าพญาตี้ไหนนี่ ลุกเขตแดนประเทศใดมา นางก็เล่าหื้อฟัง ติสสะปาโมกขะอาจ๋ารย์นี่ก็ได้นำนางไปเลี้ยงไว้ ไปผ่อไปกอย นางก็จ้วยเนาะ จ้วยก๋านบ้านก๋านเฮือนไปต๋ามหั้น จ๋นได้เกิดลูกออกมา ศรัทธาญาติโยมต้านตังหลาย จ๋นได้เกิดลูกออกมา หมู่พราหมณ์ติสสะปาโมกขะนั้นก็ได้เอาใส่จื้อว่าพระมหาชนกกุมาร ใหญ่มาแล้ว ขึ้นใหญ่มานี่ก็บ่หนาวบ่ไข้ บ่มีพยาธิพยำหยังมาเนาะ แล้วก็ใหญ่ขึ้นมา คนตังหลายก็มาเอิ้นฮ้องด่า ศรัทธาญาติโยม มาล้อเลียนว่า โอ้ ไอ้ลูกกำพร้าเนาะ ไอ้ลูกกำพร้า ไอ้ลูกบ่มีป้อ เออ ล้อเลียน หยอกล้อกั๋นเนาะ สูนี่เป๋นลูกกำพร้า แม่สูก็เป๋นม่าย ใผมาก็สูนี่เป๋นลูกกำพร้า แม่สูก็เป๋นม่าย ไอ้ลูกบ่มีป้อ ไอ้ลูกแม่เป๋นแม่ม่าย เนาะ เออ ล้อเลียนไปล้อเลียนมา ละอ่อนมันน่ะ โดนล้อเข้าตึงวันตึงวันก็ เออ ถ้าจะเป๋นอย่างเขาว่าแต๊ จะต้องไปถาม ไปถามแม่ว่า แม่เหย ป้อนี่เป๋นใผ โอ้ ป้อเจ้าก็เป๋นพราหมณ์นี่ลูก ก็เป๋นพราหมณ์อาจ๋ารย์ โมกขะอาจ๋ารย์นี่ลูก โอ้ บ่ใจ้ บ่ใจ้ ป้อข้าเป๋นใผ บอกความจริงมา เพราะว่าเปื้อนเจ้าหมู่เจ้าฝูงของข้านี่ ล้อเลียนว่าแม่นี่เป๋นม่าย ป้อนี่เป๋นกำพร้าป้อ แม่เป๋นม่าย แล้วถ้ามันบ่ใจ้ความจริง เขาตังหลายจะมาล้อเลียนข้าได้จาใด แม่บอกความจริงมา นี่ลูก บ่อั้นนี่ ข้าจะขบหัวนมนี่ของแม่ได้ปุดได้ขาดนะ แม่จะได้ฮับตุ๊กขเวทนา ธรรมผูกถ้วนสองก็จบแต่เอี้ย ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ก็คอยติดต๋ามเนาะ คอยติดต๋ามสดับฮับฟังผูกถ้วนสามวันพัดหน้าเนาะ ศรัทธาญาติโยม ผูกถ้วนสามวันพัดหน้าก็เจิญจวนศรัทธาได้ตั้งอกตั้งใจ๋สดับฮับฟังว่า ผูกถ้วนสามพระมหาชนกนั้น เนื้อความใจ๋ความจะเป๋นจาใด ก็คอยติดต๋ามฮับฟังกั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาก็ 3 โมงกับ 44 นาที ก็ยังมีเวลาเหลืออยู่ หมอกปอใค่ปอควรก็จะลองเปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ว่าบัดเดี๋ยวนี้นี่ ชัดสัญญาณเป๋นจาใดพ่อง ชัดเจน ก็ว่าขาดๆ หายๆ เสียงเป๋นจาใดพ่อง ก็ว่าตุ๊เจ้าเตศน์ธรรมไปคนเดียวกา วันนี้นี่จะมีศรัทธาฟังอยู่ก่อหา วันนี้ศรัทธาก็รอโทรมาเน่อ โทรมาตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตางใดก็โทรมาได้เน่อ ศรัทธาญาติโยม อยู่ตางใดก็โทรมาได้ โทรมาได้เลย เบอร์โทรศัพท์ตี้อาตมาภาพได้อู้ได้จ๋าเนาะ ได้บอกไว้ 086 587 8177 086 587 8177 อ้าว มีตางใดก็โทรเข้ามาเน่อ ศรัทธามีตางใดก็โทรเข้ามา เอา ฮับสายแรก เจริญปอน กราบไหว้สาเจ้า ท่านพระครู จากตางใด ถ้ำตับเตาเน่อเจ้า ถ้ำตับเตา เจ้า บ่ได้เตศน์คนเดียวเน่อ ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า ชัดเจนดีเน่อ สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า กราบไหว้สาเจ้า สาธุ บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน สาเจ้า จากตางใด โอ้ย แม่ฟังละม่วนเนาะ จากคุณแม่สายบัว อำเภอเทิงเจ้า อำเภอเทิง เจ้า เทิงเจียงฮายเนาะ เจ้า ฟังละม่วนเนาะ ม่วนดีก็ฟังกั๋นไป นะ พัดหน้าก็ฟังกั๋นเรื่อยๆ นะ เจ้า สาธุ บุญฮักษา เจ้า 086 587 8177 เจริญปอน ไหว้สาเจ้าท่านพระครู วันพุธบ่ได้มา มาวันพฤหัสเอง นะกะ ตะวานี่บ่ได้เข้า มาเข้าวันพฤหัสวันนี้ เมื่อเจ๊าก็ได้ยินเนาะ ตะวาเนาะ นั่นนะกะ แต่ว่า เอ๊ะ ท่านพระครูไปไหนเนาะ บ่ได้ยินอะ พอดีอันต้านอาจ๋ารย์บ่ได้ฮับสัญญาณ อ๋อ ค่ะ หนาวแล้วนะ รักษาสุขภาพเน่อ สาธุ แม่อุ๊ยก็ฮักษาสุขภาพเหมือนกั๋นเน่อ เจ้า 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 ไปหื้อได้เจ็บได้เมื่อยได้ไข้อย่างเน่อ สาธุ บุญฮักษา เจ้า เจ้า อ้าว 086 587 8177 เจริญปอน ไหว้สาเจ้า จากตางใด ม่วนดี จากตี้ไหน อยู่ไชยปราการเจ้า อ๋อ ไชยปราการ เจ้า ฟังตึงวันน่ะ เดี๋ยวมาตนได้ม่วนดี เออ นะกะ ฟังกู้ต๋นกู้ต๋นนะเน่อ เจ้า สาธุ บุญฮักษาเน่อ เจ้า เอา เจ้า อ้าว ฮับสายต่อไป เจริญปอน มาคือกั๋นเจ้า โอ้ ยายพร ยายพร ฟังแต่เจ๊าละก้า เออ ฟังแต่เจ๊านี่ ไฟฟ้าจะดับเหียไปเลย โอ้ ขาดๆ หายๆ ไปเหีย ไฟฟ้าดับ เอาถ่าน ชัวเอาถ่านมาใส่นี่ โอ้ ไปวันโล้น ไปเอาถ่านมาใส่อยู่ เอาไว้วิทยุ ได้ไฟฟ้าว่าจะไฟดับเนี่ย เออ ยังดีก็มีถ่านน่ะเนาะ เอาถ่านมาใส่เหรอ ดังแล้วเหรอ เออ ดังแล้ว ดังแล้ว เจ้า สาธุโมทนาเน่อ เจ้า นมัสก๋านเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ค่ะ จากตางใด แม่สวรักษ์ จากไชยปราการเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังทุกวันตั้งแต่ตุ๊ลุงยองนะเจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า บ่ได้ปิดเลย ฟังกั๋นไปเรื่อยๆ เจ้า ไหว้สานะเจ้า สาธุ เจ้า 086 587 8177 เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด จากบ้านแม่ย้อย อำเภอสันทรายเจ้า แม่ย้อยสันทราย เจ้า ชัดเจนดีเจ้า ชัดเจนดี ฟังแต่เจ้าแล้วเจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า สาธุบุญฮักษาเน่อ เจ้า เอา ฮับสายต่อไป เจริญปอน เจริญปอน ติดแล้วนา 4740 เอา ไม่บ่อู้ก็ปิด เอา ต่อไปเข้ามาเลย 0865878177 0865878177 เอา มีตังใดอยู่ตังใด เอา โทรมาได้เลย โทรมาได้เลย เอา ฮับสาย เจริญปอน นมัสการครับ หลวงพ่อ หลวงพ่อ ครับ ปางโมกข์ครับ หลวงพ่อปางโมกข์ เชียงดาว 104 ครับ ชัดเจนดีเนาะหลวงพ่อเนาะ ชัดเจนครับ ชัดเจน ครับ ไหว้สา ขอบคุณครับ พุทธอุทยาน หลวงป้อ อยู่ปางโมกข์เนาะ เจียงดาว ก็ชัดเจนดี ก็สาธุอนุโมทนา เอา มาแถมสายก็หื้อได้เก้าสายเนาะ 0865878177 0865878177 อ้าว ถ้ามีก็เข้ามา ถ้าบ่มีก็จะยกหูแล้วนะ อ้าว เอา เข้ามาหื้อมันได้เก้าสาย เอา เจริญปอน นมัสการเจ้า จากตังใด จากแม่สาว อำเภอแม่อายเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฟังธรรมตวยนะเจ้า ฟังอยู่ก็สาธุโมทนา ฟังทุกครั้งเจ้า บุญฮักษา เจ้า นมัสการเจ้า สาธุ เอา ไหนบ้านไหนก็เข้ามาแล้ว เอา ได้ 10 ก็ 10 เอา เจริญปอน ไหว้สาเจ้าพระคุณเจ้า จากตังใด โอ้ เอ๊ะ เป๋นสี่ห้าเตื้อละ จึงจะได้ อยู่แม่อายเจ้า แม่อาย แม่อาย เจ้า แม่อายตาดตอน ตำบลตาดตอน ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า สาธุ สาธุ ขออนุญาตยกหูก่อนเน้อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวลาก็ไล่หลังมานี้แล้ว ก็สาธุอนุโมทนาจากโยมแม่ถ้ำตับเต่า ชัยปราการ สายตี้สองจากโยมแม่อำเภอเทิงเจียงฮาย โอ้ นี่ก็ไก๋เหมือนกั๋นนี่เนาะ เอ๊ะ คลื่นอะหยังฮะ อำเภอเทิงเจียงฮายนี่ ตะกี้ก็ลืมถามไปนะนี่ สายตี้สามจากแม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบ สายตี้สี่จากชัยปราการ สายตี้ห้ายายพรร้องงัวแดง ฟังได้เกิ่งได้ก๋าง โอ้ ไฟดับโล่นไปเอาถ่านมาใส่ดังอย่างเก่า โอ้ อันเนี้ยติดต๋ามฮับฟัง มีความพยายามดีเนาะ ยายพร สายตี้หกจากแม่สวรักษ์ ชัยปราการ สายตี้เจ็ดจากสันทราย แม่ย้อย สายตี้แปดจากหลวงพ่อปางโม่ เชียงดาว สายตี้เก้าจากหลังกาดแม่สาว สายตี้ 10 จากแม่อายต้าตอน วันนี้นี่สายเหนือนี่หนาแน่นนะเนาะ วันนี้สายเหนือหนาแน่น ฝาง แม่อาย ชัยปราการ นี่ โอ้ วันนี้หนาแน่น วันนี้หนาแน่น ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายตี้เข้ามา ตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็สาธุโมทนา แล้วก็สาธุอนุโมทนาขอบคุณครับ ศรัทธาญาติโยม พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ในเฟซสาธุเจ้ารัตนสิริภิกขุ ก็สาธุอนุโมทนาเน้อ กับศรัทธาญาติโยมตลอดเถิงพระเจ้าพระสงฆ์ตี้ได้เข้ามาฮับชมฮับฟัง แล้วก็ศรัทธาต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟังทุกคลื่นทุกสถานี ขอบคุณอนุโมทนากับครูบาอาจ๋ารย์เจ้าหน้าตี้ทุกคลื่นทุกสถานีตี้ได้นำเอาสัญญาณเสียงได้ออกหื้อกับศรัทธาญาติโยมได้สดับฮับฟังในวันนี้ ก็สาธุอนุโมทนาขอบคุณทุกคลื่นทุกสถานี ก็วันนี้ก็รายก๋านมรดกธรรมปื๊นบ้านล้านนา สาระธรรมยามแลง ในช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านได้มาเตสน์เตสนาธรรม หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังอยู่ตวยกั๋น ก็ต๋นละ 1 ชั่วโมง 1 ชั่วโมงกั๋นไป สลับสับเปลี่ยนกั๋นต๋ามอรรถรส ต๋ามความถนัดของครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตี้เปิ้นได้ถนัด แต่ละมื้อแต่ละวันก็จะมีครูบาอาจ๋ารย์ได้สลับสับเปลี่ยนกั๋นมา ได้นำเอาพระธรรมเตสนามาอู้มาจ๋ามาเตสน์หื้อกับป้อออกแม่ออกศรัทธาสาธุชนได้สดับฮับฟัง เอาละเนาะ ศรัทธาต้านตังหลาย วันนี้ก็ปอสมควรแต่กาละเวลา อาตมาภาพก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันพัดหน้าก็มาปะมาปบกั๋นแถมใหม่เน่อ กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา เวลาบ่าย 3 โมงเถิงบ่าย 4 โมง วันนี้ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง